නමෝ තස්ස භගවතෝ අරහතෝ සම්මා සම්බුද්දස්ස. නමෝ තස්ස භගවතෝ අරහතෝ සම්මා සම්බුද්දස්ස. නමෝ තස්ස භගවතෝ අරහතෝ සම්මා සම්බුද්දස්ස. සමන්ත චක්කවාලේසු අත්‍රා ගච්ඡන්තු දේවතා, සද්දම්මං මුනි රාජස්ස සුනන්තු සග්ග මොක්ඛදං. ධම්ම ශ්‍රවණ කාලෝ අයං භදන්තා. ධම්ම ශ්‍රවණ කාලෝ අයං භදන්තා. ධම්ම ශ්‍රවණ කාලෝ අයං භදන්තා. 有婆姨有婆說，頂個禮拜我有講一個啊，這個八行叫做puññabhi saṅkhāra，puññabhi saṅkhāra 是道德的行，這道德的行八個你人來會記無？但人這個八個四四條是講三條根，三條根就是講伊無貪，伊無痴，伊有智慧，這個三項伊有智。了有閣四條是兩條根，伊無貪，伊無嗔，但是伊智慧伊無。這個八個，這個八個叫做道德的行。若是你人逐個做這個物件，逐個帶咱去出世，若是去出世呢，逐個來出世佇這個七個所在。上第衰是做人，了會出世佇這個欲界天頂六緣，所以這個七緣就是叫做啊，sukati bhūmi，sukati bhūmi 快樂的世界，有這個欲火，有查埔，有查某的所在。了，我有講這個八個道德的行，有出兩，這這個有出兩個因果，這個因果就是啥物啊？像個你四條根，啊，你三條根的這個行，伊別日若是講咱欲離開世間的點聲，伊出了這個行，本是三條根，了咱帶咱去出世，看欲做尪公，抑是欲做人，有這個三條根。了我閣有講會記無？我用這句話講，規瞬間呢，就是上甲講，伊這個八個好的行啊，伊閣有出一個一個因果叫做無根的因果，無根的因果按怎樣？像啊一個人伊布施，布施了後，伊閣出世好額人，是按呢伊好額人，伊逐逐項會使買。所以若是講啊，目睭開伊看著，哎喲，我厝真正爽。目睭開看，啊，你我食物件，逐逐項好好的，這個叫做六根的快樂的物件，伊逐個看有，逐逐逐逐個有。人若是無做好，伊就是講這六根的物件，逐個開開目睭看著苦甲了苦的物件。所以這個啊，伊有這個。這個八個行好的行，逐個出，愛有八條的這個精神，叫做無根的精神。頭一條是啥物啊？目睭所看的物件，予伊快樂。但是這個快樂啊，誠實啊，頭頭目睭看著伊的心無，毋是講快樂，伊的心是平平。但是過看著會較好，伊變快樂是啊。譬如話是按呢，一個人啊，伊若是做好坐了，伊就開目睭看著，哎，這個物件，啥物物件來？喂，這個叫袂連來。頭頭一看是啥物物件？彼個精神是叫做平平的精神，伊無歡喜。但是未來過想，哦，這個是袂連，哇，我這看袂連按呢坐，這就是講啊，心心初初的時，這點的精神是叫做 upekkha，upekkha 就是講心平平，過了後，一下伊變做好，所以目睭看著平平變做好，耳仔聽著平平的感覺，噗，伊變做好。了鼻孔味本是啊，哈，啥物味來？哇，我是真正芳啊，變好了。第四項食本是啊，當做喙，頭頭是平平，未來一下來變愛死好好了，特別上古當著的，當著呢，初初一下會知講，哦，真正爽，真正快樂。啊，這當著的，伊無講平平，伊一下來去快樂。了第六項，蝦米物件伊看著，伊提起來入佇個心的位，這個叫做 receiving consciousness。這 receiving consciousness 就是平平接受了的這個精神了後，伊提來想，提來想啊，有兩號款，一號款啊，伊來想的時，伊心平平，閣一號想，伊想較深，哎呀，真正快樂，真正歡喜。所以這個伊出了這個八點的精神，叫做無見的。這個無見的啊，有一條啊，就講啊，伊提起來想，想了伊心平平的，這點的精神會帶咱去出世。這個無見的精神會帶咱去出世，特別來出世做人，抑是做世做尪公較低，尪公叫做四大金剛較低，叫做啥地神。伊人若是講這個無見的來出世，愛戇大，愛臭味人，愛邪命，愛出世來搬共母，這個甲了是無十分完全的人。伊做尪公本無十分完全，這別日我講啊無，這個尪公人看，就是有的尪公啊，真正無完全的，戇呆戇呆的本有，這個就是毋是講懸的天頂，低天頂四大金剛叫做 yakkha、gandhabba，伊人就有的一般的，伊人的精神無蝦米教育好，所以這個我會是講人聽，這個來做好有這個三條筋，是兩條筋，無見會帶咱來出世佇快樂的所在。無講一個精神，講這條筋的無，因為這個人若是做蝦米物件來布施，拄好你想看，伊佇布施的點啥？伊無貪心，伊無生地。當你一個人較肥佇下佇回向的物件，起生地誒無。伊佛教的點啥？就布施的點啥？無貪無嗔，所以逐逐人兩條筋的真正濟，三條筋的較少。佛的點啥？三條筋的較濟過咱，是講佛教三條筋的人較有福氣，通拄著佛。所以咱這邊我毋敢講，汝人兩條筋、三條筋，無人會知。佮到佛世尊一人爾才會知。所以這個就是今日我特別講予人聽淡薄。今日我的題目就是講，欲講 about 這個惡的。頂個禮拜我講是八個好的，通人欲講惡的。惡的本是上，特別惡的，伊我人無講啊。啊，兩筋、三條筋，抑是無見。惡的就是惡，惡的就是講啊，伊所伊佇做這個工課，跤手做這個工課啊，喙所講的話，伊有這個三毒貪嗔痴，咱入了三毒，這個就是叫惡，惡的攏總啊，佮了就予咱出世佇四個苦的所在，地獄、餓鬼、阿修羅、禽獸。按這個惡的行有12號款，十二號，當然這十二號款，八號款就是對貪起來，兩號款的會行對性地起來，閣兩號款的會行對這個愚愚癡戇想無信佛法證啊，得起來，算起來這個八二二佮了十二，十二點的行叫做惡的行。頭先我講了聽，對這個貪的行頭先，我 Buddha 講的話，somanassa sahagataṃ, ditthigata sampayuttaṃ, asaṅkhārikaṃ。Somanassa sahagataṃ，真正歡喜快樂。Ditthigata sampayuttaṃ，無相信佛法證，無相信因果。Asaṅkhāri 啊，asaṅkhārikaṃ，家己主動發起來，無人教伊做，伊家己愛做。這個這點做惡對貪起來，我予汝人一個故事，汝聽看。Kassapa Buddha 的點聲有一個一個無相信的人，一看著佛來，看著了後，今日4月1號有人愛𨑨迌 play play 啊 play the fool 講啊，April Fool。特別這個佛教的點聲，這個 Brahmin 啊，真正來咯，伊無信佛法證，一包一包的屎，你來講，佛壇來，Bhante 來我欲布施，所以獻咧一包的物件，伊想講啊，伊做上到伊布施啊呢，獻佇彼个咱的 Buddha 的肉的位。了後尾走起來才大笑，這是有無？伊佇做的點聲，伊歡喜流熱。第二項，伊無相信因果；第三項，無人教伊做，伊家己做。死了後，無間地獄，受甲真正慘，水面連年受佇遐邊。嗯，這過咱的啊，薩迦牟尼 Buddha 來來這世間的點聲，伊的苦目你佇地獄起來來出世做餓鬼，你人看伊的餓鬼按怎樣？屎蟲掉佇頭殼，兩个手直直落，直直食，直直落，直直食，規身噴屎個了。所以這个和尚看著，啊呀笑，咱這个才講啊，這个就是前下久，Buddha 才講的故事，就是個前下久伊按呢做，這个就是真正惡的物件，你人體較毋通做。他叫我批評過一項，有的囡仔你看隔壁出邊隔壁是隔壁的人摘紅毛丹，一看著紅毛丹色紅紅，了隔壁閣無豬無人，啊家己歡喜流熱入去隔壁的工坊去偷挽紅毛丹，伊無相信因果，了無人教伊，伊家己入去去挽，挽了大隻流熱，這个就是上，但伊無想到逐晚彼个 Brahmin 按呢惡毒，伊這个是流熱愛食，欸去挽。第二點的精神本是上流熱，無相信因果，但伊這个第二點的，伊毋是主動家己去做的，人叫伊來。像講彼個囡仔佇偷挽紅毛丹，歡喜流熱欲去挽，無相信因果，入去佮人的所在，無人教伊，家己主動入。他來看著朋友，伊叫朋友來來來來，你欲食紅毛丹，free 紅毛丹，come come come。伊叫彼个朋友，所以彼个朋友啊是第二點的精神，伊無想愛偷挽，但伊朋友招伊入去，所以就人予人招入，招予款的惡較輕淡薄，但仔彼一款頭先入的，伊的惡較重，這是第二點的精神。第三點的精神啊，Buddha 講，somanassa sahagataṃ, ditthigata vippayuttaṃ, asaṅkhārikaṃ。Somanassa 真正快樂，真正流熱，ditthigata ditthigata vippayuttaṃ，伊知講有因果啊，毋通𠢕滾啊，因果啊，伊相信因果，但伊伊主動發起欲做的物件。這个我講聽，這邊本是一條的故事。Somanassa sahagataṃ，這个 Buddha Kassapa 的點聲本是上兩个和尚，真正親，像佮阿哥按呢，兩个去佗落平平，了這个神這尪公來啊，閣是尪公啊！你看尪公敢做按呢款的工課，尪公看著，嘿呀，這兩个和尚按怎按呢親踮去佗落兩兩人平平，我來做予彼人兩人分開看會袂？所以這个兩个和尚行了到佮一个所在，啥人小便，了伊講一个，伊講，請你停開者，我入去小便。所以入去小便，一出來的點聲，這个尪公變做一个查某對這个目女小便的出來。了這个大外面咧聽開，嗯，你入去贓个房做啥物？啊，你破咧戒？伊講無，我無破戒，無破戒呢？後尾一個一個查某無影無跡，你無你四散看，伊目睭看著，但伊彼个人無看著伊，這尪公就佇變。了，閣這尪公不要緊，閣隔空做啥目女一溜三溜蝦米，伊做啊，伊反正正啊咧。了，這个這个和尚蹛佇外面咧講，你毋通騙我，我目睭看著的，你按呢哦，這查某入去佮你佇咧仝个房按呢，你按怎樣？伊講我無啊，你毋通冤枉啊！按呢樣，這个蹛佇外面的和尚，他佇念大戒時，伊講這个和尚我無大戒，我無我無講。白白佇念這 Patimokkha，我毋敢占卜伊，我莫念。了這个講毋通冤枉我，我無做按呢物件，所以兩人分開，分開到三擺，誠講啊，白白佇做好啊，伊無無愛活著做者，無愛活著，這尪公知錯，知錯了去講予這个蹛佇外面的和尚講，Bhante 是我創治的，實在是按呢樣。是我變的，我變我欲看分分開囉人，伊懺悔了，懺悔了，阮有因果了，所以尾來啊，這兩个和尚凊倒轉啊，袂像啊舊時按呢凊，因為人講啊，咬落過了啊，凊了啊，像講彼个跤有食了，頭跤好了，本有一个食了，所以兩人的凊無像按呢。尾來這个翁公死了，隨隨落地獄，地獄了這幫，咱的釋迦牟尼佛來的做人，來做人的點聲，這个翁公來出世做人，在出世做人啊，伊欲做和尚，在做和尚的時，見伊坐禪佇啊房間，人看著一个查某入去的房間。逐人攏逐逐咧和尚，哎呀，你和尚都按呢亂來，你看查某對鏡，有的去頭燈看看有，投予投予彌薩迦聽，投予哦這个啊阿那達賓迪加，阿那達賓迪加佮彌薩迦問講，佛有佇世有佇咧暗的無？人講有，伊講若是有啊，佛知，毋使我人毋通去插事。你尾來看這這兩个彌薩迦佮這阿那達賓迪加無插事了，現在歹名聲這个暗，都去投予王聽，王來來轉，轉了看著有影查某出入，就看著查某入了，王入去，揣無，揣無聽講，反正你出來，出來的時看著有，徛遠遠看著查某對伊出來，他點嘛了閣入。去揣揣無，所以王查來查去，知講這个是毋是真實的物件，是對因果發起來的物件。所以講予伊聽講，你毋通去討食，逐逐人討食，逐逐人無輸共你，因為啥物事？你逐過去討食變了百個點聲，你後面一个查某對緊你條條，你毋通去討食，你來我王王宮，我會予你食。了。和尚講：哎呀，王欲煞占伊啊，所以講欲予伊食物件，欲啥物？了，這和尚罵罵伊，你啊無清氣的和尚來參來大佇這个庵，予我人這庵臭名聲。小義呢，了伊本罵閣轉，伊講你人啊臭，我無臭，我無亂做。了，你無亂做啊，你你房間共逐個查某去，你人啊，你人睏佮查某人罵。老人佛來插事，佛來講，你今日做這个事，你罵這个和尚，這个和尚有影無查某，你目睭無看著的，你敢罵人講你啦去睏佮查某，了這个和尚講你，because 伊人目睭看著，這个目睭看著對佇佗落來，對你因果來，所以這个伊這个翁公相信因果本敢創治人。所以這个你看，伊來做和尚的點聲，尾來伊著真正忝啊！這个物件佇對伊條條，𠢕棍𠢕棍毋通𠢕棍，佮這个出家人這个物件啊，佮爸母本袂使𠢕棍啊，這个物件這逐過因果著，悔伊懺才有懺悔，伊若是無懺悔，伊今日無來趁出世做人來做和尚，尾來生死過亂跳出苦海。嗯，這个伊就是講伊有懺悔，伊若是無懺悔，伊是落地獄。了第四號款的因果就是按呢，是會會行就是按呢，伊老熱，伊相信因果，tapi 有人教伊做，這个就是你看有當時啊，人我做囡仔我本捌佮人𠢕棍按呢，贈益朋友贈益，了我家己毋敢去，會講欸。欸，my dear friend，你提你衫褲走，頭尾去佗落。你人起來贈益好，你揣無衫褲牽褲，tapi 毋是我做，我無做，我無做，我叫人做，彼个人我教伊的，伊本老熱，伊本老熱，伊本有相信因果，tapi 心愛老熱，這个本是無好的因果，這个就是四項對佇心老熱心。第五點的因果就是按呢啊？伊的心無歡喜，tapi 伊的心平平。了伊個 upekkhā sahagataṃ, diṭṭhigata sampayuttaṃ, asaṅkhārikaṃ。伊無相信因果，伊的心做這个惡的時，伊的心平平。了，伊家己主動發起去做的。這邊一个故事，一个人日貪心，逐逐日欲食肉，無一日無肉，我袂過日。了尾來有一日啊，伊留一塊肉，叫伊某講啊，他一塊肉你替伊煮予我食，我通仔去送藥。在伊佇送藥的點聲，伊的真正好朋友來講，阿嫂啊，你 husband 佇落，伊送藥，欸，你有肉無？無啦，肉賣甲了啦，賰一塊伊欲食的。哎呀，伊欲食，伊佮我真正好朋友，先予我頭先，別日你伊欲食，伊家己去揣，所以提這個肉去，所以送藥出來了的時講，啊，我的肉煮了未？伊講你朋友來提去啊，當當提去啊，你朋友按呢按呢名，所以才按呢聽著慘，我無肉，我袂食飯，所以去佇後尾。伊本正刣一隻牛嘛，在欲刣，縛佇這个樹頭樹頭，伊用伊舉一个刀仔，佮舉按呢，騎這个牛，手攏佇喙，舉一刀割伊舌，挖挖按呢割出來，割出來了呢，舉入去，那牛吼嚷流血。伊想講嘛在欲死無要緊，今日我刣就流血了，舉叫伊某煮。這就是講啊，伊心平平。伊無相信因果，伊會主動家己發起賣肉的事、緣的事、緣食肉的事，伊強強去刣咧活活的牛的舌。這邊伊煮了，煮落去，伊某煮好勢了來食。舌彼个牛舌當著咧喙呢，伊的舌家己咬流，伊家己本身的舌咬流，了血沓沓滴，這沓沓滴爾爾，7暝7日。伊受這个苦，白像啊死跤白按呢，了規个舌流血，直直滴到規間厝。這个就是講啊，真正惡毒的物件。了伊的心是講平平，伊無相信因果，伊主動發起來。7暝7日過了後，伊落地獄，無間地獄。了伊某真正好，伊某看著伊的囝，伊的囝徛恬恬。伊講囝喂囝，你閣欲天刣啥物？阿爸的生意你欲做啊？放彼個啥物？你去做別項，所以這个囝走路，走路去做別項，去做拍金。所以這个你看，這就是講伊心平平。第六，upekkhāsahagatang 心平平，nitthigata sampayuttang 無相信因果，sasaṅkārikaṃ 人教伊做才有做，人教伊做。這邊本是一條短短故事你聽，一樣就是一个王的人佇顧這个壩，就算若是過這个壩，伊的工課就是欲帶這个人過這个壩。按呢這个壩有一个土匪拍搶的人，所以這个兵顧，這个兵頭，自己看著兩个人來紅者，你看著目你這高緣，這查某閣真正媠，真正少年。所以，伊想，這个翁某呢講啦，你著攏帶我過。伊講哦，下晡時袂使啦，危險啦，你著明仔天光睏這邊。講我袂啦，我真要緊。講你下暝我無拍雜，你若是去定著死的，予人拍拍。啊，這土匪暗暝真正濟，所以好，我尾一工睏佇个厝，睏佇个厝了，這个就是講啊，這个平頭叫伊跤。下淡薄，這个我伊个伊啥物蓮的物件，伊只寶石的物件，下佇咧查埔的腹，下佇查埔的腹，了明仔伊講予伊有伊哦伊的跤聽講，明仔我若是發，你人敲敲了，你人拍拍講這个賊拍會死，我袂會無。所以這个就是講啊，彼个人這兵這兵囝做上甲伊按呢，就是講啊，予伊教。予伊教了就是按呢，伊伊這个叫做伊毋是主動家己去，人教伊講你按呢做按呢做。我明仔天光的時，這个兵頭講，欸，我厝入賊入賊，你看我拄開個了，我寶貝無去，了叫人敲，了加空敲敲著了，拍這个查埔死，拍這個查埔死，這兵頭才提人的某。了，咱這釋迦牟尼佛的點聲，這个查埔來出世做在家人。真正清心，人做惡了會曉驚，直直清心，直直聽經聽經，彼佛一暝 Buddha 講經甲天光，閣修八戒，蹛佇遐邊。暗暝伊趁一個羅漢，就趁一個羅漢人講啊，你若食趁了，你也是啥物去做好啊？這惡的物件就來炸你了。所以惡的因果色，惡的因果色啥物啊？伊搶人的某，按呢叫人拍，咧查埔死。這個因果就浮落去，你看天光人看著人的厝入賊人嚷，嚷了咧賊走，舉咧一跤一包的的鐳，按呢直直走走，走了哦，人直直對上我。了只可昨暝規暝聽經，蹛佇江邊佇洗面吐喙齒，這賊看無路走袂過面，彼一包物件伊下佇這個受戒的人蹛佇邊仔，就受戒響邊後尾人佇對來對來看賊無，看著這個人佇洗面，了看著這個荷包一包的鐳，哈！你街空內佇洗面啊，你按呢頭提拍拍共伊死。生一個羅漢了拍共伊死，但是人人咱明白，有當時人欲做好，臭因果直直來炸咯。所以這個欲知就是逐逐人蹛佇前一世的mind，臭因果真正濟。所以這個就是講啊，人伊教人教人做，所以伊趁伊惡按呢，這是第六、第七。Buddha 講，upekkhā sahagatam ditthigata vippayuttam 啊。啊啊！asaṅkhārikaṃ，這 asaṅkhārikaṃ，asaṅkhārikaṃ 就是這第七啊。伊心平平，伊知有因果，特別知有因果啊！伊家己主動，asaṅkhārikaṃ，伊家己主動去，伊欲來做，這個就是啥講？Buddha 的母舅，Buddha 的母舅是 Devadatta，Devadatta 啊！頭頭愛做好，你看，逐逐人啊有這個兩個心，惡的心佮好的心，惡的心好的心，就會記我頂禮拜我講，你看一個叫布施，一個講毋通布施，一個叫布施，這個毋通布施，愛做好愛做惡，逐逐位。這 Devadatta 不是頭頭就聽著 Buddha 說，這是達到太祖成佛，了這攏總這太祖太祖佮了去做做和尚，真正骨力坐禪坐到三擺，伊看著 jhāna。jhāna 伊會變化，伊這變化，因阿多頭頭伊來做和尚的時，伊好的心，伊功德直直說，做坐禪進步趁 jhāna，伊有三條筋來坐禪，一按啊，伊趁著神通力了呢，伊舊時的惡浮起來了，這惡浮起來呢，共上個伊惡心共伊講，如他若有神通力了，然後用你阿解來做佛，所以就想按怎做朋友佮這個阿遮達薩杜，所以伊去變，伊變做一個囡仔。阿毛棍有蛇，跤手攏總有蛇，頭殼本有蛇。我這阿遮達薩杜看著一個囡仔細細漢，按怎規身敢若是蛇，閣在坐佇個籬笆，這看著按呢爾，伊就青驚。了，這個 Devadatta 講阿遮達薩杜，你毋使驚。我是絕對我一個和尚，所以變做轉和尚。講我是和尚來，我欲講予你聽，我是愛，我有這神通力，我欲來鬥跤手你。然這這邊啊，伊變過了啊，伊想按呢了。啊，我做朋友佮阿遮達薩杜過了後，伊佮阿遮達薩杜講，這個太祖講，你戇人。你欲聽談到你爸死了，你欲來做王，你爸毋知欲食偌久，你趁啊第一好做好你爸死了，你較欲做王。了按怎做？伊教伊路，教伊路了，尾來伊講做禪師你爸，禪師你爸了，尾來啊，你做王，你來鬥跤手啊！我鬥跤手你啥物啊？我欲禪師 Buddha，了我欲做 Buddha。哦，按呢一個想，伊神通力無了，因為入著垃圾了，神通力 jhāna 啊，你心就欲清氣，伊就起著惡心啦，神通力無了，就無了，就是講這個伊家己主動發起啦，伊惡行家己主動起了，就是叫做 asaṅkhārikaṃ 伊起了，所以伊尾來叫阿遮達薩杜王鬥跤手伊去，啊，欲欲做予 Buddha 死，這個我結束這個 story 若欲講起真正長。這第八點的是 Buddha 講，upekkhā sahagatam 心平平， ditthigata vippayutang，伊相信因果，特別伊就叫 sasaṅkārikaṃ，sasaṅkārikaṃ 就是講啊，人教伊做，像這邊阿遮達薩都，伊敢去刣死的定，最最教伊的是 Devadatta 教伊的，Devadatta 教伊了，應該若是人刣死爸母欲落無間地獄，特別這个這點的精神是人教伊做的。了第二項，伊過了的是尾來伊在錯，伊做好真正濟。這个 Sangayana，頭一个 Sangayana，伊做 president，伊開的鐳四百 million 佇顧這个 sasana 佛法僧，所以伊功德是真正大。伊閃開這个啊無間地獄，伊去出世閣一个地獄，本是真正苦，但伊無相佮無間地獄的苦。所以這條就是講第八點，攏總對佇佗落對貪，這个淡仔第七個本是對貪，第六個本是對貪，第六個就是你看，像講伊貪人的某，伊伊刣刣死人翁，這个八點攏總是對貪起來，貪是對佇佗落，對佇這个聖地，聖地無歡喜心，這个是叫 dosa，貪嗔，這个是嗔。嗔就是 domanassa sahagataṃ，無歡喜心，patigha sampa patigha sampayuttaṃ asaṅkārikaṃ，這个就是我這邊講的，像我一個朋友按呢，伊真正相信這个和尚，因為這个和尚舊時佮伊真正好朋友，然後伊閣會開善，所以講予這个朋友聽，你愛啥物？這和尚講你起一个庵予我，好，我起一个庵予你。所以起一个庵，予這个和尚，來這个和尚就看著這个庵了啊，講這个是我的庵，這个我的朋友起的。然佛教舞台點聲真正濟得道和尚起起來起來，到甲伊看著這个和尚一日真正莊嚴，逐逐人看著哎，這這个人客和尚按呢莊嚴，逐人知講這个和尚無相佮這个在家這个啥物主人和尚，主人和尚較無啥物 practice，這个看 practice，按呢人人客和尚是羅漢，四個羅漢，人會看得出，所以人較敬仰這个人客和尚，伊這邊食錯，食食錯了想辦法，所以伊家己毋敢趕，和尚講和尚毋敢趕，伊講予朋友聽，這个人客和尚，你叫伊講毋使蹛這邊，所以這个戇戇鬼本家就講，欸，佛誕啊，啊，你毋使蹛這邊啦，你去別位蹛，趕人走，伊來去趕著四個羅漢，這个就是講啊。頭一頭頭一點，這个和頭一个和尚，伊伊在在啥物主人和尚叫這个朋友趕，這个主人和尚對無歡喜心，了家己主動發起來，所以伊趕這个人出，伊叫這个人，伊無做，伊叫這个人出，但是算做是伊趕，這个就是講啊，真正無好，伊去趕這个出家人，尾來落地獄，落地獄真正淒慘，這過來出世做餓鬼，咱的釋迦牟尼佛來出世，來出世就做餓鬼，蹛佇熱達瓦那庵，予木蘭尊者看著，了伊的朋友，伊的朋友按怎做？伊的朋友趕的和尚，毋是伊愛趕，是伊朋這个和尚教伊，伊趕，這个叫做 sasaṅkārikaṃ。人教伊做的，伊會做較輕。所以你看這兩人，這做做較啊較重，這个和尚會做較重，因為這和尚食錯，叫人趕這个這个人客和尚。咱這咱的釋迦牟尼佛的點聲，這兩兩个來出世做餓鬼，按這个起庵的人，伊來出世做餓鬼了，伊予木蘭尊者看著講：哎呀，按怎你按呢飼魚，面是骨包皮，閣有蟲蹛佇咧面，到底你做啥物節啊？所以這餓鬼講：萬弟，我實在是做好，但是做好了，我來落按呢樣，受落地獄，地獄了，他那再起來出世做餓鬼。因為我的朋友來講伊故事出來。了目目蘭尊者講，你你朋友出世佇佗落啊？你朋友做咧和尚的，伊講啊，你看好我上久，你看跤手有一個另外一個物件，你物件就是我朋友來，我食是食屎，看到我放的屎伊食，所以你看名呢，伊做和尚，啊你伊毒較重，伊就來去出世佇人的跤手頭那邊，按呢去食人的屎，所以這這邊就是叫做講兩兩條，一條是伊家己主動趕。特別伊家己毋敢落手，所以叫伊朋友趕，伊朋友第十項、第十點的這個精神，人教伊伊做。過兩點原因，咱做是對到對這個愚癡，Buddha 講，upekkha sahagataṃ vicikicchā sampayuttaṃ，心平平了無信佛法證了。追追追追，這邊就是啥？本是蹛佇較早無無 sasana 的點聲，有一個 Pacceka Buddha，這 Pacceka Buddha 的時，有一個欲隨伊舊時做好真正濟，特別啊，有的人做好了啊，伊的這大業心無假，了伊這個人來出世，因為伊做好，伊來出世做人，閣出世做太子 prince 來。就出世做 prince，伊真正大業，伊這大業心無假，Buddha 講這貪嗔痴，佮了攏總是火來，所以這個大業心是對戇想，按呢蝦米事啊？愚癡是對佇佗落，actually 這個大業是對佇佗落，對講無明白這個我，我太子無人知啊，我去佗落，逐逐人欲禮貌，猶未做王呢，講咧禮貌，所以一日就和尚行。討食，這個和尚是最最 Pacceka Buddha 比這佛。你一看，逐逐人就欲禮貌，按怎這個和尚無禮貌啊？伊叫咧和尚來來這邊，你捌我一句無？和尚講我毋捌你，毋捌你來，枵咧捌摔予破，摔破，他人你捌我無？和尚無講半項，我是太子，這個所在是我的，我的爸做王，別日我是做王。你會做蝦米共我談啊？和尚大點點，啊，戇鬼，這邊只會去爾爾，無轉到厝，蹛佇半路啊，地壁，按呢活活落地獄。這就是伊這按呢蝦米？這個人得到伊是比 Pacceka Buddha 來，伊敢去摔掂那個，這個就是講愚癡、戇、追追到蝦米？追到這個我，這個大業。所以較拍落啊落地獄，落地獄了後，咱這過 Buddha 的點聲來起來出世做人，出世做人伊會記啊！哎喲，我就是做毋對來去落地獄，無間地獄來受按呢苦，尖菜伊會記，按呢來出世做人啦，出世做爸母佇掠魚，這邊爸母掠，爸母共伊講，你來共我鬥跤手，這鬥跤手物，這邊魚就掠起來，這邊一放，魚掠起一尾放一尾，掠起一尾放一尾，尾來予人爸母知講會按呢哦，囡仔慢仔會使帶伊來拍，拍了趕，趕了去做乞食，乞食了拄著阿難尊者佇討乞，你好跤好手按怎來呢？阿難尊者講，你來做和尚，就做和尚，生死過羅漢，按呢蝦米事？行過頭 samsara，伊就這罪的點啥毋知，所以這就是看罪。閣第十二點，upekkha sahagataṃ，uddhacca sampayuttaṃ。有的人亂做，伊這亂做啥物？伊心亂亂毋知，了伊心無歡喜心的，伊是啥平平的心，特別心肝真正亂，就款像個痟人毋知。蝦米是對，蝦米毋對？像講，蝦米本敢做啥人叫伊，若是這起痟人阿莫，啥話番仔話講，run amok，run amok 啊！伊舉刀佇對人是啥，隨隨挖著伊噴，隨挖著伊噴，這個就是講啊，伊是痟，這個是 uddhacca sampayuttaṃ，伊心亂，伊袂曉袂想，袂袂講入伊想，會直直的想，伊這思想歪來歪去，歪來歪去，這就是講伊心亂。毋咱的 modern language 是講伊痟。這個十二點攏總是惡的，但咱這十二點啊，這個十一項，若是講咱欲斷氣的點聲，咱去會記著這个這這十二項，十一項伊拖咱落地獄，抑是禽獸，抑是餓鬼阿修羅。第十二點袂予咱落地獄，因為啥物事？第十二點伊就是心亂誠小，伊會罪較輕，伊袂講予你去出世佇這个苦的所在，有當時你 escape 來出世做人，較像講，伊是別項因果，會使講這个十二點會行，十一點會拖你去出世佇苦的所在，這十二點袂做講 dying thought moment，最後尾到的思想，伊袂來做，因為心亂的事的。了，這个十二點的這个行惡行，伊本有上甲淡仔，正頂禮拜我講啊，八好的行有出這个八八个無見的的行的的 consciousness 的精神，這个十二這十二點的這个惡，伊本會出七號款的精神，是無好的物件。伊伊無講有貪對貪嗔痴，伊無，伊是會使叫講啊，伊家己主動發起來，這个就是啥物？Upekkha cakkhu vinaya，目睭開目睭所看目睭是苦的物件，所以人若是有這个做著這个十二項，是十一項，十閣一項咧小的心啊，小的有咧無算，十一項伊若是有做著。伊去出世，蝦米眾生不攏伊來出世，伊開目睭是看著苦的物件。蝦米叫做開目睭看著苦？來出世佇地獄，開目睭就看著，哎呀，人佇賭，人佇攕，人佇刑罰，人佇殺大囝，人佇絞啥甘蔗絞，目睭看著驚，這个是叫做。頭頭伊是看的時，伊毋知蝦米物件，尾來看了伊會苦。是頭頭是 upekkha，upekkha 就心平平，但是伊過看過一下，哎呀，按呢苦啊！人佇賭，狗佇咬，哇哇按呢佇咬，咬一塊肉一塊肉起來，所以目睭一看著，予伊大苦。第二項，耳仔所聽著，救命！救命！救命！攏總是苦。第三項，伊所味著物件，像佇毒啊咧攬咧起跳，像啊燒毒按呢，燒毒抑是講佇殺的時，伊味著像像人血啦，抑是講，抑是講啊有的浸佇咧屎啊、血啦、鼻啦、痰啦，伊味著臭味。舊時會記無？我逐擺講有一條故事，Revati 的 Revati 蹛佇門跤口，地獄的門跤口呢，蝦米臭味？因為伊活著咧，Vaitarani hell，Vaitarani hell 就是啥物？屎血痰鼻的缸，甲落水來。按呢講啊，袂，這是地獄外，地獄內面，你著欲去佇內面，蹛佇咧缸的內面，所以味著是真正臭的物件，擔著是真正慘的物件，擔著地獄你腹肚枵，開喙啊，鐵丸落落去一粒一粒，你喙焦若，你毛根，你糖糊了就變水了，啊，開喙倒落去，這个就是講啊，六根的苦，伊看著，該啊，碰著的苦。起山沉落了，見當著物件，見大苦的物件。了第六就是啥物？Upekkha sampa 啊，upekkha sampati 啊，sampaticchana，sampaticchana 就是啊，對這个六根，這五根伊看著了，伊提起來想，哎呀，頭頭是 upekkha，尾來真正苦，哎喲，慘啊！我來出世這邊，心在苦了。啊，咱伊來提起來，伊是叫做 receiving consciousness 啊，receiving consciousness，investigating consciousness，伊抾起來想，抾起來想，慘了，我毋知欲斟調偌久。有的人出世地獄，伊知講慘，我欲出世，我欲蹛佇這邊，一个阿僧祇啊，一个誠小劫，一个大劫，伊知了。有的人講，哎呀，我60年哦，閣欲來出世佇這邊，伊知。這就是講啊，這个七點的叫做 akusala vipaka citta，akusala 是惡，vipaka 是果，這 citta 是精神，所以人會記這个十二項，毋通講亂亂做。落來我欲講啊，會記我講啊，咱的行，一個好的八項，一個惡的12項，這兩个二十項，這二十項是佇叫做欲界。欲界面上有查埔有查某，所以真正這惡事對這个欲境來做，人因為貪查埔貪查某，查某貪查埔，啥物攏敢做。你看佛經再來故事真正濟，有的某輸共著洗質，叫伊洗質，刣的查埔人死，刣查埔人死，咱嘛才來。按呢伊擔苦一世過一世，按呢查埔人佇死的時，佇想我的某真正好，佇使用的某，一世一世伊出世佇對緊的某，伊的某佇毋愛伊，閣佇佇對伊，這就是看 samsara 苦海是真正苦。咱這邊就是有當時交緣著好的查埔人，本是好，但是有當時真正苦。這 samsara 會使毋免，就我毋免講，這老人加減知這 samsara。這二十行、二十點、二十點的精神是帶咱去出世，快樂是八項，樂去苦的是這个12項。特別當咱這十二項是有一項袂帶咱落甲真正苦的所在，彼个就是佇痟的點聲。了11項是予咱出世這个苦的所在。嗯，這个到了20個就是有查埔有查某，地獄本是有查埔有查某，做禽獸本是有查埔有查某，做餓鬼本是有查埔查某，嗯，出世做尪公，這个欲界，這个欲界就是啥物叫做欲界？有查埔有查某，有仙女佮有尪公，這个就是叫做 sensual world 20個行。特別若是世間有按呢款的人。伊講啊，哎呀，這个欲界啊，真正苦咯！點點因為欲火人，因為貪亂做，我來坐禪來拼，所以人坐 samatha 禪，坐到 samatha 禪，尾來伊人成一果羅漢，啊，毋毋是成成，趁著伊叫做頭一个 jhana，伊啊坐禪到三擺，伊的這个欲，這个欲根劍。像講伊觀一个物件，咱來講，伊伊觀一拍火，抑是一盤的土，伊觀土土土，按呢一直觀，一直觀，三擺尾來伊會入中，入中了入定，入定你啥物意思？耳仔聽無著，鼻孔味無著，動著攏毋知啊！這个欲根恬了，這个欲根恬了，意思講伊入著 jhana。入著 jhana 就是講啊，趁趁入定，頭一个定，第二定，第三定，第四定，第五定，這个第五定，這个五个定，就是講 five jhanas。這五個 jhana，逐個若是趁著這个了，這个人若是死，伊無來出世這个欲界，伊去出世佇色界天，色界天就是講 Brahma，Brahma 是就好款的尪公，像台灣天王按呢。了，你可能是看小影，你看伊的面啊，有兩三兩三个面啊，你來看 picture 啊，古早古早這啊，這个 Buddhist pictures 你看，成四个面，人叫他那人叫四个面的尪公，這个就是 Brahma 來，了這個 Brahma 伊有上久的，伊人 Brahma 的歲數是真正長，一个大劫有時。三有時八個大劫，有時84個啊啊64個大劫，有的500個大劫有，有的成千個大劫。所以這个就是講，伊人坐禪佮三擺有入定，才有趁按呢款的。了，這个五個 jhana，閣有一个本是叫做 puññabhisankhara。這叫做道德的行，才有趁去出世按呢款的物件，啊啊啊按呢所在。所以算起來啊，好的好的這个行，就是淡仔講八點，佮有這个五个這个 jhana 的，佮了十三項，十三項就是講啊，這个，予咱去出世真正快樂的所在啊！出世做 Brahma 就是本是真正快樂。特別出世做 Brahma，伊快樂啊，伊恬靜，像個一拍火按呢，風無吹，恬恬按呢，了歲壽真正長。若是你趁著第三个 jhana，你去佇第三个這個 Brahma world，第啊第四啊第第九、第十、第十一按呢，伊照算三个 jhana，三一個 jhana 三緣、三緣、三緣，頭一個 jhana 你趁著頭緣、二緣、三緣，這是叫做大梵天王蹛的所在。第二個 jhana 你去第四、第五、第六，第三 jhana 你去第七、第八、第九，按呢一直去，佮了攏總有16個 jhana 啊，16個 Brahma world。了有看，這個有蹛佇這個所在按呢有相，人講這個 Brahma world 伊有上舊，但是伊無查埔，伊無查某了，按呢啥物事？伊人入定了，伊人這欲火點了。點了，伊人出世查查某，若是死本咯，出世做查埔；查埔死本是出世做查埔。但是這款的查埔查某的形閣有佇。了你人看，有時有的人啊，蹛佇 Buddha 的點聲，Brahma world 拍落來出世做人，因為伊人舊時功德真正好，伊人來出世的時，伊人因為 Brahma world 把你才落來啊，伊人袂成紅食，伊人毋是講袂成，伊人驚。查埔查埔驚查某，查某驚查埔。這邊老人看若是一般的原了，容許老人無定著 Brahma world 落來，但是有影正是假，我毋敢講啦。加講講我無，我毋愛查某，毋愛查某，但是毋知內面藥會無人知啊。了有的人坐禪，佮伊講，伊 Brahma world 莫，因為啥物事上久無路用的。今日若我的苦對佇倒落來，我的苦因為我有上久。我有身軀，我有疼，我有生 cancer，我有太高，我有蝦米，這攏總對有身軀。若是無身軀，毋是第一好啊。所以人坐禪，趁著 Brahma，趁著這個 jhana 了，rupa jhana，伊人無愛聽，閣直直坐，直直坐，坐到尾來閣有趁著四號款的 jhana。這四號款的 jhana，咱咱唐人話就是講啊，空無處天，這 infinity of space。攏總空看著個了，無半項空的所在。伊這個就是跳出這個色界天了，跳出色界天，伊這出世佇這邊，伊是做 Brahma，但是無相顧的，伊家己有 mind 啊，有心爾爾。按呢若是閣坐落去，伊趁第二緣的這個 arupa jhana，arupa jhana，咱唐人話叫啥物？色無處天，infinity of consciousness。這個就是本是無上顧了。第三個，伊若是坐落去，伊閣到 the world of nothingness。the world of nothingness，咱唐人講無所有，無所有處處天。了伊來閣坐落去，伊會趁第四第一關了。那人這31緣天頂第一關就是非想非非想天。That means neither perception nor non-perception，伊到到這個所在啊，到到這個伊坐禪啊，欲講聽著阮無，欲講無聽著阮無，欲講看著阮無，欲講無看著阮無，伊這六根掂甲按呢了，三擺伊有阮袂講毋對，欲伊無阮閣講毋對，這個就是講啊，這個四緣就是叫做無色界天的位，and 這個就是會記我我早。我有講啊，這個色，這個啥物，這個啊，這個行有三款，啊，本養味苦，本養味好，按呢佔味，按呢佔味是在了的，所以人若是去出世這個無色界天，伊的因果是真正在了，伊無亂，伊伊袂講失敗，漸漸蹛佇遐邊，啊，伊歲壽真正長，若是你趁著第四緣啊，84千個大劫，咱你說就生化生化八十四千道，如果佇調佇遐邊，因為記咱的悉達多太子，伊頭頭走出家時，伊去揣先生，頭一個先生出世佇這個第三緣，伊歲壽才濟60千大劫，啊，咱第二道伊去揣著這烏達加，烏達加的先生出世得到咯。是這個第四緣，neither perception nor no perception，伊歲壽84千大劫，伊人真正無福氣，因為啥物事啊？悉達多太子成佛，頭一項欲想欲去度這兩个，特別一个目睭暫會死，閣一个目睭早一禮拜死。我講搭袂赴火車，伊人按呢揣甲按呢懸啊，若是佛講經啊，這邊佛念啊，伊人會趁四果羅漢，特別伊人無咧福氣，因為這叫做布施受戒濟善。這邊我講明白，真正濟人講我做好做好，我有人講我點點濟善濟善，布施無。受戒無，我濟善濟善濟善，你濟善進步，直直去，直直去，直直去，無福氣，miss the train。了有的人就是啊，福氣對這倒落來，布施，布施，布施到額，這个功德到跤手你，到咧點聲你欲做好，你去的路著路，拄著先生著先生，拄著出世的所在著所在，嗯。拄著點聲著點聲，就好失敗的點聲，你蹛佇天頂；你無失敗的點聲，有佛經通聽，你來出世做人，趁見佛，這對佇佗落對布施。And 咱戒會曉閃開這个苦的所在是戒，啥物事？戒做咱穩穩蹛佇天頂，暫時，因為啥物事？咱袂趁過，袂趁咱來拼，拼來去天頂，去天頂就是意思是講，我毋通去苦的所在。了我停開佇天頂，世間若是彌彌點彌勒佛若是來我蹛天頂，我知，因為逐逐逐逐人講你 sadhu sadhu，我聽啥物事 sadhu？哦，佛世間有啲佛，我不來聽。會記無咱這釋迦牟尼佛頭一道伊講經，蹛佇這个鹿野園的時，查埔目睭才一个趁一果羅漢，看到人啊，查某下晡的時，一个伊無聽經，特別聽尪公佇講話，噗一趁，and 天頂啊16 million 的尪公趁一果羅漢，16 million，所以啥物事尪公按呢快成？蹛佇天頂是真正快樂，咱毋通講啊！人啊，漸漸希望愛去天頂，本是貪心。天頂啊，頭一項毋使去揣食，毋使去啊趁趁食了無要緊，毋使講就去等厝內就欲洗衫褲，他頂就欲去 market，就欲去讀冊，就欲去做生意，就欲去揣鐳，無。攏總是啥物啊？行咱來去佗落，行咱來去佗落，行咱來去佗落，早起去𨑨迌到暗，早起𨑨迌到暗。特別你人，我希望你人做好較濟。我是啥物事？世間直直失敗，睇哪你看，佛經直直來，直直垃圾，直直來，直直垃圾。了後過閣欲來出世，毋知有回聲無？無得講，別日失敗啊，回聲無千家說，夾一塊黃布蹛佇肩頭按呢爾，這个就是講失敗。按呢失敗的時間，咱來出世佇天頂，因為啥物事？天頂啊，Ariya Devas，Ariya Devas 是啥物啊？成了一果羅漢的尪公是真正濟。你人若是有福氣去出世著這按呢款的尪公 Ariya Devas 出世佇遐邊，伊人有講經，你聽了，哦，成功了，談了，這就是講真正𠢕閃開，因為趁咱時間直直失敗，趁咱時間直直大興的時。討做人，討做人，後世閣做人，後世閣做人，特別趁啊直直去，直直歹了，人直直短命了，趁啊75歲、80歲，哎喲，阿姆啊，你老了啊，高當了八十歲，無得點聲，75歲啊，欲交緣無人愛過，啊，趁啊你該交緣了，嘿啊，死了，寒柴邊了，閣欲蝦米交緣？人直直失敗，無得點聲，82歲真正濟，百二歲，百二歲，百二歲。啊，欲殺到百二歲，阿蘭尊者百二歲，阿努魯達百二歲，真正濟人百二歲，百二歲，真正濟。這个囡仔會記無？Buddha 講，頭頭伊講7歲就會死，Buddha 講啊，伊會死，了尾來 Buddha 救伊，食到百二歲，百二歲的佛經再來真正濟。他那人直直失敗，咱毋通講來出世做人，去出世天頂，天頂的尪公，佇講經的，咱聽，伊人生一個二個真正濟。咱談落去，顯變咱會成功。啥物事咱會成功？蹛遐邊天頂啊，上久毋使去揣食，上久毋使講上熱，欲會講上冷，我袂堪寒。天頂真正甘伊穩在，這个兩種就是講真正快樂的所在啊。所以到這邊為止，咱回向。後個禮拜我講阿伯來出世了，啊，這个行了了，啊，會記。後禮拜我講啊無，這個來去出世，出世的女人聽好，對對較有回聲的人聽看，出世的點聲，蝦米物件佇邊，蝦米予你笑，蝦米物件，毋是你的 suka，你欲看，你按怎過啊？好，Idam me ñātinam hotu sukhita hontu ñātayo Idam me ñātinam hotu sukhita hontu ñātayo Idam me ñātinam hotu sukhita hontu ñātayo Ettavata ca amhehi Sambatang punya sampadang Sabbe deva Sabbe satta Sabbe bhutta Anumodantu Sabba sampatti siddhiya. Sadhu, sadhu, sadhu. Bhavatu sabba mangalam rakkhantu sabba devata sabba buddhanubhavena sada sotting bhavatu te. Bhavatu sabba mangalam rakkhantu sabba devata sabba dhammanubhavena sada sotting bhavantu te. Bhavatu sabba mangalam rakkhantu sabba devata sabba sanghanubhavena sada sotting bhavantu te. Thank you.